เตือนนั่น พวกอยู่อันเมืองนอก เดือนนี้เดือนใด มีนา เมษา พฤษภา มิถุนา แต่ว่าเว้าให้ระวังภัยไว้ซื่อๆ เด้ จริงบ่จริงบ่ทันได้ตัดสิน มันเกิดก่อน มิถุนาอาจจะมีระเบิดนิวเคลียร์นะ ภาวนาไว้ อาจจะเด้ แล้วแต่ไผแต่เรา เชื่อบ่เชื่อก็ตาม อาจจะ ก็เลยว่าให้ทุกคนหาที่พึ่งทางใจไว้ ทรัพย์สมบัติพวกเจ้ามีมากเพียงใดก็ซ่าง มันบ่ซ่อยความเจ็บความป่วยความตายพวกเจ้าได้ดอก ตายคือเก่าหั่นแหละ ภาวนาบ่แม่นภาวนาบ่ให้ตายเด้ ตายคือเก่า แต่ว่าตายในจิตสุดท้าย พวกเจ้าสิตายกับลมบ่ พวกเจ้าสิตายกับความนึกถึงพระพุทธเจ้าบ่ ทานบ่ หรือทรงฌานเจริญฌานพวกเจ้าอยู่บ่ นี่ต่างหาก ก็บ่แน่ แต่ว่าบ่แน่ล่ะ ว่าสิ่งที่แน่นอนที่สุดก็คือความบ่แน่นอน บ่แน่ มันอาจสามารถป้องกันกัมมันตรังสีต่างๆ ได้ ถ้าเขาได้จริงๆ ก็ป้องกันได้นั่นแหละ ให้มันได้เถอะ บางคนถ้าเขาบ่ทันได้เป็น ทรงบ่ทันได้เป็น ทรงฌานบ่ทันเป็น ก็ให้สวด นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญา มันก็เป็นฌานอ่อนๆ เหมือนกัน เบื้องต้น คือมันเพ่งอยู่ในคำบริกรรมอันนั้น คำสวดอันนั้น สวดเพื่อให้จิตรวม บ่ให้คิดมาก บ่ให้ฟุ้งซ่านนะ มีเจตนาแบบนั้น สวดแบบนั้น ป้องกันหรือบ่ป้องกันนั่นน่ะ มันยังเป็นของมันเอง ขึ้นอยู่กับความบริสุทธิ์ใจของพวกเจ้าเอง ว่าพวกเจ้ากำลังเพ่งเข้าไปอยู่ในความนอบน้อมพุทธเจ้าเด้ อยู่ในความนอบน้อม บ่ได้ว่าให้กันหรือบ่กัน ถ้ามันสิกัน มันก็กันของมันเอาเอง บ่ได้ไปใส่เจตนาในความย้าน หวาดหวั่นคลานคลามนะ ผู้ใดอันพอมีอยู่มีกินแล้วก็กลับมา กลับบ้าน กลับบ้านเด้อ อิหยังสิสู้บ้านเกิดเจ้าของได้เด้อ สงคราม ประเทศไทยก็ได้รับผลนิดหน่อยนะ แต่ว่าพวกของเขานั่นน่ะ ลงจากลูกหนึ่งก็คือสิหยุดกัน ตายไปผู้ละเคิ่งซะก่อน บ่ทันได้ว่าจริงหรือบ่จริง แต่ว่าเตือนไว้ มิถุนา เขาบอกนี่บ่ มีนาเด้อ เขาสิซัดกันนะ นี่แหละมันจะเริ่มเป็นสองขั้วสามขั้ว แต่ว่าทันได้แม่นสงครามโลก เป็นสงครามใหญ่ซื่อๆ นะ สงครามโลกก็ โอ้ย ซัดไผซัดมันแล้ว มีระเบิดนิวเคลียร์ทุกคน กดเบิดทุกลูก บางหม่องเขาก็เฮ็ดพุ้น เมืองใต้ดินไว้พอแฮงล่ะ มีเมืองใต้ดิน มีกรองอากาศ มีน้ำ ปลูกพืชบางชนิดที่สามารถใหญ่ได้ เขาเฮ็ดไว้แล้วล่ะ แล้วพวกเขาก็ส่ำนี้แหละ งุกๆ งักๆ ไปส่ำนี้แหละ เฮ็ดไปส่ำตาย เพราะว่าเขาบ่ได้ย้านตาย พวกเขาก็ได้ผลกระทบอยู่ คือประเทศเขากระทบเดือนนี้แหละ เริ่มเรื่องน้ำมัน เริ่มเดินทางไปมาก็ยาก เพราะว่าเขาบ่ขายน้ำมันให้ นี่แหละ มิถุนา ระวังเอาตอนเดือนมิถุนา มันบ่แม่นแค่นี้เด้ มันสิรวมกันเรื่อย รวมกันเรื่อยเด้ นั่นล่ะ จักสิเกิดบ่เกิด พยายามสิป้องกันให้ได้ สิได้หรือบ่ได้ สิบอกว่าเกิดแน่ก็บ่แม่น บ่เกิดแน่ก็บ่แม่น เพราะเฮาก็หาวิธีของเฮาคือกัน แต่เฮ็ดได้ก็ได้ แต่เฮ็ดบ่ได้ก็แล้วแต่ แต่ประเทศไทยปลอดภัย ประเทศไทยปลอดภัย ฟังเบิ่งดีๆ พวกอยู่เมืองนอกอะ พวกคนไทยนั่นแหละ โอ้ย มาหาตึกแห่กินอยู่บ้านนี่นา มันพออยู่พอกินบ่แฮงละ ไผก็ดีเนาะ หนี้สินผู้ใดเบิดก็เบิดไป แม่นบ่เบิดก็มาพี้ซะก่อน มาสะสมธรรมะซะก่อนนะเว้ย จั่งตายเนาะ ตายคือเก่าหั่นแหละ แต่ว่าให้มันไปในทางที่เป็นสุคตินั่นล่ะเว้ย ไปภุมมะเทวดา รุกขเทวดา ก็ยังไคเด้ อันนี้มันทั้งสูน ทั้งเครียด ทั้งแค้น ทั้งหนี้สินบ่ทันได้เบิด จักว่าล่ะ มันสิไปนรก นั่นแหละ สวดนะมัตถุพุทธานังเอาไว้ ให้มันเป็นประจำทุกมื้อ อย่างต่ำๆ ก่อนที่สิไปทำงาน เอาแบบอันนกยูงนั่นแหละ กับก่อนที่สินอนหลับ บางคนก็ฟังเทศน์ไปพร้อม มันหลับไปในเทศน์โลด ห่ามันตายบ่ฮู้เมือ เขาฟาดเบิ่มลงตายบ่ฮู้เมือ ดีตอนบ่เจ็บ แต่จิตตอนนั้นไปนำธรรมแล้ว จักบ่ล่ะ บางคนก็ทรงฌาน ฟัง เปิดธรรมะฟังพร้อม แล้วก็จับจุดอุณาโลมไปพร้อม บ่โดนดอก 5 นาทีมันก็ตัดหลับไปเองดอก หาก็ยิงแล้วจรวดใส่หม่องหั่น ตายแบบบ่ฮู้เมื่อมันดีเด้ เนาะ บ่ได้เว้าเรื่องบ่ตายเด้ เว้าเรื่องตายคือเก่า แต่ว่าระหว่างนั้นไปดีหรือไปบ่ดีนั่นแหละ คนบ่ค่อยเชื่อดอก เรื่องอันตายแล้วเกิดแบบใด สละลางแบบใด เชื่อบ่เชื่อก็ซ่าง ยังมีความเชื่อว่าตายแล้วสิไปอยู่นำพระเจ้า ก็ยังมีอยู่แหม ต่างประเทศว่าบ่เชื่อเรื่องนี้เรื่องนั้นก็ดี หรือศาสนาอื่นๆ ก็ดี ที่จริงมันเป็นธรรมะเสมอกัน คิดดี ตายในความคิดดีก็ไปทางดี ตายในความคิดเลวก็ไปทางเลว บ่เกี่ยวกับคำว่าศาสนาใด บ่มีศาสนาใดป้องกันตายได้ดอก ตายเสมอกัน แต่ทุกศาสนาก็เป็นธรรมเดียวกัน คนบ่ฮู้จักศาสนาเลยก็เป็นธรรมเดียวกัน สัตว์เดรัจฉาน ถ้ามันคิดถึงพระพุทธเจ้า มันก็ไปสวรรค์ได้คือกัน แน่ คนคิดถึงพระพุทธเจ้าก็ไปสวรรค์ได้คือกัน ภาวนาพุทโธตายไปจั่งซี้ก็ไปสวรรค์ได้ ทั้งหมาทั้งคนนั่นแหละ โคสกะเทพบุตรหมู่นั้น นั่นละหมาละอันนั้น นั่นแหละ มันไปจากหมาพวกนี้ หมาหลายตัวไปเป็นพรหมก็มีเลยล่ะ เฮาคนแท้ๆ มันสิไปไสล่ะนี่ นรกติ แต่ส่วนมากก็อยากไปจั่งซั้นอีหลี จั่งว่าอย่าประมาท พวกอันนั้นน่ะ ว่ามันขยายวงไปเรื่อย ขยายวงไปเรื่อยเด้ มีนา เมษา พฤษภา มิถุนา นะ มันก็เริ่มแบ่งเป็นสองฝ่ายสามฝ่ายไปแล้ว นะ แต่ประเทศไทยปลอดภัย ฟังดีๆ เด้อ ประเทศไทยปลอดภัย ประเทศไทยเฮายังมีพระดี ผู้เพิ่นทรงศีล ทรงธรรม ทรงวิหาร วิหารสี่อยู่ มีเมตตา กรุณา มุทิตาอยู่ ยังมีพระอริยะเจ้าผู้เพิ่นมีฤทธิ์มีเดช ปกป้องอยู่พอส่ำนี้แหละ บืนไปพอส่ำนี้แหละ บืนไปจนตายนั่นแหละ บืนไป ป้องกันไป ว่าผู้ใดนึกถึงธรรมให้ดีมากที่สุด ธรรมคืออนิจจัง ทุกขัง อนัตตา ธรรมคือความบ่จีรังยั่งยืน ธรรมคือทุกคนเกิดมาตาย ธรรมคือถ้ายังไปคิดถึงสิ่งนั้นสิ่งนี้ อยากได้นั่นเป็นนี่ ก็คือไปเกิด บัดนี้คิดถึงสิ่งที่มันเฮ็ดให้จิตว่าง ลมหายใจ ทรงฌาน ฟังเทศน์ ให้มันหลับไป นั่นเฮ็ดไปจั่งซี้ละ แต่เตือนไว้ จะว่าเกิดก็บอกบ่ได้ จะว่าบ่เกิดก็บอกบ่ได้ เพราะว่าผู้เพิ่นมีบุญญาฤทธิ์ต่างๆ เพิ่นก็มีอยู่ เพิ่นก็เฮ็ดของเพิ่น เพิ่นก็ป้องกันโลกอยู่ นั่นแหละ พระสงฆ์เราจะปกป้องโลกอะ แม่นความพุทธเจ้าไว้อยู่ดอก แต่สิได้หรือบ่ได้เพียงใดก็ขึ้นอยู่กับกรรมของผู้นั้นอีกล่ะ นะ เพิ่นก็พยายามรวมกำลังกันอยู่หั่น ที่จริงเพิ่นบ่ได้อยากให้ เพิ่นบ่ได้แบ่งแยกศาสนาเด้ ผู้เพิ่นปฏิบัติธรรมจริงๆ แต่ว่าเฮาเว้าเรื่องศาสนา เป็นสมมุติมาเว้าซื่อๆ เพิ่นเว้าเรื่องธรรมะนะ ว่า